똥아. 이거 어쩌? 아유, 어떡해. 과하게 그루밍 해주다가 귀를 뽑아 먹었죠. 얘 중성화 시킨 거야? 네가? 네가 중성화 시켰구만. 그치? 그러고 태평할 수가 있어. 어떡해. 와, 저 뻔뻔한 보소. 자기랑 상관없다고 지금 모욕하고 있어? 이거 뭐야, 이거 귀. 얘 데리고 오자마자 중성화 시켰어? 우와. 우와, 안 돼. 이거 부작. 안 돼. 소중한 아이들이야. 이제 붙여야지, 어떡해. 무서운 아이일세. 뭐 하려고 끌고 와서 방해해요.